সংসারো যদি উন্নতি করতে অয়, তে রে ভাই কষ্ট করতে অইবো। আর সংসারর মায়া রে ভাই, বড় মায়া। এবার সংসারর মায়া পড়ি গেলে বুঝছত নি, আর ই মায়া ছাড়া যায় না। পেটর রে ভাই, এক ফুটা পানি পর্যন্ত পচে না কুনু। পেটর ভুকে রে ভাই, অখন মাথায় ঘুরার। ইয়া আগে করলে ভাত খাবার না, কানো পড়ি যিবায়, বুঝছো নি? দেখরায় নি, পেটর ভুকে ও ভাই চাও, নেড়া খানিত লাগি গেছইন। ই কে বা, ই মাথাত করি কিতা লইয়া আইন? মুখও তো বালা ঠিকে দেখা যার না। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। অগু তইয়া মাতি। ও, তইয়া মাতিতা নি? আচ্ছা রে বা, তই দেও, তই দেও, ইতা কিতা বা ভাই? ঘাস রে ভাই। হে? ঘাস। ঘাস? ইকসাইন ঘাস নি বা, বা, ইকসাইন ঘাস কানো বা? ইয়াল্লা রে ভাই, উসুস গেছে গিয়া রানি। ইকসাইন ঘাস নায় রে ভাই, ইকসাইন নেড়া। ও বা, আমিও তো কই কিতা কও, কও দেখি উঠিয়া ঘাস, ইকসাইন তো নেড়া দেখিয়ার। আচ্ছা রে বা ভাই, ইকসাইন কান থাকি আনো? ভাই রে, ইকসাইন বন্দ থাকি কাটিয়া আনিয়ার। কেনে বা ভাই, কাটিয়া আনরায় কিতার লাগিয়া, কিতা করতায়? হায় রে, নেড়া দি কিতা করইন জানো না নি? গরুরে খাবাইতাম করি আনছি রে ভাই, গরুরে খাবাইতাম করি। ও, বুঝছি রে বো, এর লাগি তো দেখিয়ার লইয়া আইরায় না নি, ও গরুরে খাবাইতায় করি। মা, তে তো বাক্কা নেড়া আনিলছো রে বো, গরুরে খাবাইতায় করি না নি? ভাই রে, কি জাত কষ্ট করি কাটিয়া আনিয়ার। পয়লা মানষর দাম দিয়া দেওয়া লাগে। দেওয়ার পরে রে ভাই, যে নেড়া বারয়, ও অকসাইন কাটিয়া আনা লাগে। বুঝরে নি কি জাত কষ্ট? ওই বা ভাই, বুঝিয়ার রে বা, বুঝিয়ার, কি জাত কষ্ট নেড়া আনা না নি, দাইয়া দিয়া বাদে নেড়া আনা লাগে, হি? ওই রে ভাই, কিতা করবায়? গরু পাললে তো কষ্ট করতে অইবো। কষ্ট ছাড়া রে ভাই, আজকাল ভাত আছে নি? ও কষ্ট করি গরু দুইটা পালাই। এছাড়া ও এক ফুটা দুধ খাইতাম পারি, এক ফুটা দুধর চা খাইতাম পারি রে ভাই। না, না, ঠিক আছে, ঠিক আছে, কষ্ট না করলে কিলা খাইলায় নি? ও কষ্ট করি ঘাস ঘুষ আনিয়া দেওয়ায়, গরু দুইটা পালায়, দুধ দিতে দের, কিতা কও? ওরে ভাই, সংসারো যদি উন্নতি করতে অয়, তে রে ভাই কষ্ট করতে অইবো। নাইলে রে ভাই, সংসারো জীবনে আয় উন্নতি অইতো না। ওই, ওই, ঠিক আছে রে বা, কষ্ট না করলে আইজকাইল সংসারো আয় উন্নতি নাই, কিতা কও? আর আয় উন্নতি রে ভাই বড় কথা না, ঘরর মাই ছাড়ে না। লাগি রে ভাই কষ্ট করিও সংসার চালানি লাগে। আর সংসারর মায়া রে ভাই, বড় মায়া। এবার সংসারর মায়া পড়ি গেলে বুঝছত নি, আর ই মায়া ছাড়া যায় না। ওই, ওই, ঠিক আছে রে বা, সংসারর মায়া বড় মায়া, একবার সংসারী অই গেলে কিতা কও, আর ইতা ইয়ো করা যায় না, হি? এর লাগি অত রে ভাই, অত কষ্ট করি, সংসারর কাজ কাম করি, কই সংসারখান বালা থাকবো। ওই রে ভাই, ই কিতা কও, করতায় না নি তে, সংসারী অই গেছো যখন, সংসারর কাম কাজ করতে অইবো, কিতা কও? আর যত কও রে ভাই, ইতা একটা মায়া, হি? ওই রে ভাই, অতক্ষণ গিয়া বুঝছত নি, গরু অগুন গিয়া আগে আনা লাগবো, আনিয়া গুড়া খাবাইয়া রে ভাই, তো নেড়া দেওয়া লাগবো। চিন্তা করে নি কত কষ্ট। ওই রে বা, বুঝিয়ার, বুঝিয়ার, ইতা কওয়া লাগতো নায়, কত কষ্ট করি যে ইতা পালরায় রে বা, বুঝিয়ার, বুঝছো নি? আচ্ছা রে বা ভাই, খাইলায় কিতা দি তে? আরে ভাই, অবো খাইছি না। সকালে রে ভাই বন্দ আছলাম, বন্দ থাকি আবার বাদে গেছি গি বুঝছত নি নেড়া কাটাত। আরে ভাই, কুনতা খাইতাম অইতাম পারছি না। পেটর রে ভাই, এক ফুটা পানি পর্যন্ত পচে না কুনু। পেটর ভুকে রে ভাই, অখন মাথায় ঘুরার। কুনতা চউখে দেখিও না, মাথায় আল্লাহ আল্লাহ করি। ইয়া আল্লাহ, তে ইলা অবস্থাতে বাবা, এক চাইরটা খাইয়াও গেলায় গি না কেনে, অত উড়াতাড়া কিতার? না রে ভাই, বাদে গেলে নেড়া মিলে না। একটা মানষর রে ভাই ভিডিও আছে, বুঝছত নি? তারা রে ভাই নেইন গি। তার আগে আগে গিয়া আনা লাগে। ও, বুঝছি রে বো, নেড়া মনে কয় মানষে থইতে ইয়ো রাখইন না, না এনি লগালগ নেই গি। ওটার লাগি ওরে ভাই আনা খাইয়া গেছি। ভাইরে, আমি যাইয়ার গিয়া, আর এখান মাতও মাতিস না। পেটর ভুকে আমার ফিটির জ্বলের। ইয়াল্লা, তে আর যাওগি রে বাবা, যাওগি, বুঝছো নি? ইয়াল্লা, শালার পেটর ভুকে কানো পড়ি যিবায়, লইলাও, লইলাও, যাওগি। পারবা নি? দেখরায় নি কত কষ্ট সংসারর লাগি, হায় রে। কমটি মারিয়া গিয়া নেড়া কাটিয়া আনরা গরুর লাগি, দেখরায় নি, হায় রে কষ্ট। আচ্ছা, তে আর ভাই যাও, হে। গিয়া আগে করলে ভাত খাবার না, কানো পড়ি যিবায়, বুঝছো নি? দেখরায় নি, পেটর ভুকে ও ভাই চাও, নেড়া খানিত লাগি গেছইন। যাও, যাও, গিয়া আগে ভাত খাবার না, কানো পড়বায় বা মাথায় ঘুরাইয়া। যাও, যাও, দেখছো নি? নেড়া এক জরা খাওয়া স্পিরিট বাড়ছে।